హాయ్ హలో ఫ్రెండ్స్, ఇప్పుడు టైం వచ్చేసి ఉదయం 7 అయితే అవుతుంది. నేనైతే తోటకైతే వెళ్తున్నాను. వెళ్ళే దారిలో అయితే కొన్ని మొక్కలు అయితే ఉన్నాయి, అవి అయితే మీకు చూపిస్తాను. చూడండి కిందనైతే అరటి దుబ్బులు ఉన్నాయి కానీ కనబడట్లేదు. చూడండి ఇక్కడ వచ్చేసి గుమ్మడి పాదులు అయితే ఉన్నాయి. తోటకెళ్ళే దారి దగ్గర అయితే ఇలాంటి చెట్లు ఉన్నాయి. చూడండి మీకైతే చూపిస్తాను. చెట్టు పేరేటో మాకు తెలియదు కానీ చూడడానికి అయితే చాలా అందంగా ఉంటాయి. పువ్వులు అయితే ఇట్లాగా ఉంటాయి. చూడండి వీటి యొక్క కాయలు వచ్చేసి చూడండి ఇలా ఉంటాయి. చాలా బాగా సౌండ్ వస్తాయి ఇలా ఊపితే. చూడండి ఎర్లీ మార్నింగ్ 7 గంటలకు అయితే తోటలు ఈ విధంగా ఉన్నాయి. చూడండి వాటర్ అయితే కింద కారుతుంది. చూడండి ఇప్పుడైతే పనికొచ్చాము తోట పనికి. తోట బాగు చేస్తుండగా ఇక్కడైతే ఒక కుక్క అయితే కనబడింది, అదైతే మీకు చూపిస్తాను. చూడండి అయితే కొద్దిగా పెద్దగా ఉంది. చూడండి ఇటు సైడ్ అయితే చాలా బాగుంది, ఇటు సైడ్ అయితే మట్టి అయిపోయింది.